హలో పేరెంట్స్, ఈ వీడియో మళ్ళీ చాలా ఇంపార్టెంట్ వీడియో. ఎందుకంటే డెంగ్యూ జ్వరం అనగానే చాలా భయపడుతూ ఉంటారు పేరెంట్స్. ఈవెన్ పెద్దవాళ్ళకి వచ్చినా మనకు భయమే, కానీ చిన్నపిల్లల్లో ఫీవర్ ఉన్నప్పుడు ఇంకా చాలా భయపడుతూ ఉంటారు. అండ్ రోజువారీగా ప్లేట్లెట్ కౌంట్ చెక్ చేపిస్తూ ఉంటారు. సో అసలు డెంగ్యూ జ్వరంలో ఎటువంటి జాగ్రత్తలు తీసుకోవాలి, ఏ లక్షణాలు ఉంటే మనం ఎక్కువ భయపడాలి, అండ్ ప్లేట్లెట్స్ గురించి అసలు నిజంగా అంత భయపడాలా వద్దా, చాలా క్విక్గా చూద్దాం. సో డెంగ్యూ అనేది ఒక వైరస్. సో పేరులోనే ఉంది డెంగ్యూ వైరస్ అనేది. సో లైక్ ఎనీ అదర్ వైరస్, దీని పవర్ ఓన్లీ 4 to 5 డేస్ మాత్రమే ఉంటుంది. మ్యాక్సిమం వైరల్ ఫీవర్స్ అన్నీ కూడా ఒక 4 to 5 డేస్ తర్వాత మన బాడీ దాన్ని తట్టుకునే శక్తి ఆటోమేటిక్గా ఇమ్యూనిటీ వచ్చేస్తుంది. కాబట్టి మనం ఎటువంటి అవుట్ సైడ్ మెడికేషన్స్ వాడకున్నా 95% ఆఫ్ ద టైం వైరల్ ఫీవర్ సింపుల్గానే సెటిల్ అయిపోతాయి. సో అది డెంగ్యూ కూడా వర్తిస్తుంది. కాకపోతే డెంగ్యూలో ఒక పెక్యూలియర్ ప్రాబ్లం ఏంటంటే, ఒక 5% మంది, అంటే 100 మందికి డెంగ్యూ జ్వరం వస్తే కనుక 95 మంది అసలు నార్మల్ జ్వరం లాగా వచ్చి తగ్గిపోతుంది, తెలిసే ముందే తగ్గిపోవచ్చు వాళ్ళలో. కానీ కొంతమందిలో ఏమవుతుందంటే 4th, 5th డే తర్వాత ఎప్పుడైతే జ్వరం తగ్గుతోందో, అంటే ఇంకా జ్వరం నార్మల్కి వచ్చేసింది, అప్పుడు కాంప్లికేషన్స్ అరైజ్ అవ్వచ్చు. దానికి ఒక మెకానిజం ఉన్నప్పటికీ అది కొంచెం మెడికల్గా ఎక్స్ప్లెయిన్ చేయడం కష్టం. కాబట్టి మీకు గుర్తుపెట్టుకోవాల్సింది ఏంటంటే, డెంగ్యూలో 4th, 5th డే తర్వాత ఎప్పుడైతే ఫీవర్ తగ్గుతుందో అప్పుడు ఈ 4-5 లక్షణాలు ఉంటే మాత్రం మీరు డెఫినెట్గా జాగ్రత్త పడాలి. ఫస్ట్ లక్షణం ఏంటంటే, ఫీవర్ తగ్గే టైంలో కడుపు నొప్పి వస్తుంది అన్న, ఫీవర్ తగ్గే టైంలో వాంతులు అవుతున్నాయన్న, ఫీవర్ తగ్గే టైంలో ఎక్కువ నీరసంగా ఉంటున్నా, ఫీవర్ తగ్గే టైంలో యూరిన్ తక్కువ వెళ్తున్నా, ఆర్ ఆల్మోస్ట్ బెడ్లోనే ఉంటున్నారు, చాలా నలతగా మగతగా ఉంటున్నారు. ఈ 5లో ఏ ఉన్నా కానీ వెంటనే మీరు డాక్టర్ని తప్పకుండా సంప్రదించాల్సి ఉంటుంది. ఎందుకంటే ఈ పీరియడ్లో బీపీ తగ్గే అవకాశాలు చాలా ఎక్కువ. అండ్ మ్యాక్సిమం కేసెస్లో అపోహ ఏంటంటే ప్లేట్లెట్స్ పడిపోవడం వల్ల కాంప్లికేషన్స్ అవుతున్నాయి డెంగ్యూలో అని. బట్ దానికన్నా కూడా బీపీ డ్రాప్ అవడం వల్ల మేజర్ రిస్క్ ఆఫ్ ఏదైతే మనము లైఫ్ రిస్క్ ఉంటుంది డెంగ్యూలో అనుకుంటున్నామో, అది యూజువల్గా బీపీ పడిపోవడం వల్ల. సో దాని లక్షణాలు ఏంటంటే, ఇందాక చెప్పినప్పుడు కడుపు నొప్పి, వాంతులు, యూరిన్ తగ్గడం, డల్గా ఉండడం, చాలా గుండెదడ, ఆవేశంగా అనిపించడం, ఇవన్నీ. సో డాక్టర్ ఏం చేస్తారు డెంగ్యూ కేసుల్లో, ఇలాంటి కేసుల్లో అంటే, ఎక్కువ మంది ఫోకస్ ప్లేట్లెట్స్ మీదే ఉంటుంది ఎంతసేపు. కానీ అది కాదు, మెయిన్గా మనము చాలా సెలైన్ ఎక్కించాల్సి ఉంటుంది వీళ్ళకి. కరెక్ట్ మోతాదులో కనుక సెలైన్ ఎక్కించి బీపీని మనం ఒక 24 hours జాగ్రత్తగా కాపాడగలిగితే మళ్ళీ బై నెక్స్ట్ 48 hours వీళ్ళకి స్లోగా అన్నీ నార్మలైజ్ అయిపోతూ ఉంటాయి. ఈ క్రమంలో మన దృష్టి అంతా ఎప్పుడు బీపీ, హార్ట్ రేట్ అండ్ హీమోగ్లోబిన్ మీద ఉండాలి. చాలామందికి ఇది వింతగానే ఉండొచ్చు, ఎందుకంటే డెంగ్యూ అనగానే ఎవ్రీడే ఓన్లీ ప్లేట్లెట్ కౌంట్ చేయించుకుంటూ వస్తారు చాలామంది, మనం చెప్పినా చెప్పకపోయినా డాక్టర్స్. సో అది చాలా తప్పు. యాక్చువల్లీ మేము చూసేది ఏంటి అందులో అంటే హీమోగ్లోబిన్ శాతం. హీమోగ్లోబిన్ శాతం పైకి వెళ్ళకూడదు. అది ఎంత పైకి వెళ్తుంది అంటే అంత రిస్క్ ఉన్నట్టు అర్థం. సింపుల్ లాజిక్తో అర్థం చేసుకోండి. వాడి బీపీ తగ్గే క్రమంలో బాడీలో ఉన్న వాటర్ అంతా అవుట్ సైడ్ ద బ్లడ్ వెసల్స్, రక్తనాళాలకి బయట సైడ్ వెళ్ళిపోతూ ఉంటుంది డెంగ్యూ ఫీవర్లో. సో లోపల రక్తనాళాల్లో ఉన్న బ్లడ్లోని వాటర్ కంటెంట్ చాలా తగ్గిపోతుంది. సో బ్లడ్ చిక్కబడుతుంది. సో హీమోగ్లోబిన్ మామూలుగా మేల్స్లో 13-14 ఉన్న హీమోగ్లోబిన్ 16-17 అవ్వచ్చు, ఈవెన్ 19-20 కూడా అవ్వచ్చు. అలాగే ఫీమేల్స్లో మామూలుగా 11-12 ఉన్న హీమోగ్లోబిన్ 13-14-15 అలా వెళ్ళిపోతూ ఉండొచ్చు. సో మెయిన్గా మన కాన్సన్ట్రేషన్ హీమోగ్లోబిన్ మీద ఉండాలి, దాన్ని మళ్ళీ నార్మల్ లెవెల్కి తీసుకొచ్చేలాగా. అండ్ ప్లేట్లెట్స్ ఇంపార్టెంట్ కాదా అంటే ఇంపార్టెంటే, కానీ భయపడే అంత లెవెల్ వరకు వస్తేనే. ఆ లెవెల్ ఏంటంటే యూజువలీ 20 బిలో వస్తేనే. మ్యాక్సిమం డెంగ్యూ కేసెస్లో 25,000, 35,000 ఈ ప్లేట్లెట్ కౌంట్ అనేది చాలా కామన్గా చూస్తాము. అండ్ బై ద టైం మళ్ళీ 7th డే ఎండ్కి వచ్చే టైంకి మళ్ళీ ప్లేట్లెట్ కౌంట్ పెరగడం స్టార్ట్ అవుతుంది. ఈ మధ్యలో కంగారు పడిపోయి చాలా ప్లేట్లెట్స్ ఎక్కించాల్సిన అవసరం లేనే లేదు. ఓన్లీ ఇండికేషన్ ఆఫ్ ప్లేట్లెట్ ఏంటంటే ఐదర్ బ్లీడింగ్ ఏదైనా అవుతున్నా, అంటే లైక్ యూరిన్లో కానీ మోషన్లో కానీ ఏమైనా బ్లడ్ లాగా కనబడితే డెఫినెట్గా ఇస్తాము. అది చాలా తక్కువ మందికే జరుగుతుంది. ఒకవేళ ఎటువంటి బ్లీడింగ్ లేనప్పుడు మినిమం 20 బిలోకి వెళ్తే కానీ ఎక్కించాల్సిన అవసరం లేదు. అండ్ నెక్స్ట్ ఇంపార్టెంట్ పాయింట్ ఏంటంటే, చాలామంది ఫుడ్లో చేంజెస్ వల్ల, అంటే కివీ, పపాయ వీటి వల్ల ప్లేట్లెట్స్ పెరిగాయి అనుకుంటారు. కివీ, పపాయ తినడం వల్ల నష్టమేం లేదు, కానీ
డెంగ్యూలో ప్లేట్లెట్స్ అనేవి మనం ఏం తిన్నా తినకపోయినా 7th డే డెఫినెట్గా మళ్ళీ పెరుగుతాయి. సో మరీ ఎక్కువ అపోహలకి గురవ్వకండి. అంటే ఈ మెడిసిన్ వల్ల ప్లేట్లెట్ పెరిగింది, ఈ డయట్ వల్ల ప్లేట్లెట్ పెరిగింది. దీనికి ఎటువంటి సైంటిఫిక్ ఎవిడెన్స్ లేదు. అండ్ థౌజండ్స్ ఆఫ్ డెంగ్యూ కేసెస్ని మేము చూసాం కాబట్టి మేము ఇది ఘంటాపథంగా చెప్పగలం దట్ 7 to 8 డే మళ్ళీ ప్లేట్లెట్స్ అనేవి బాడీలో రీజనరేట్ అయిపోతాయి. బాడీలో ప్లేట్లెట్ జనరేటింగ్ టైం అనేది ఒకటి ఉంటుంది. ఎవ్రీ 4 to 5 డేస్ మళ్ళీ కొత్తవి పుడుతూనే ఉంటాయి. సో దానివల్ల మళ్ళీ కొత్త ప్లేట్లెట్స్ వచ్చేస్తాయి అండ్ మీ కౌంట్ మళ్ళీ 50,000 ఉన్న కౌంట్ ఒకేసారి 2 lakhs వరకు కూడా వెళ్ళిపోతుంది. సో డెంగ్యూలో జాగ్రత్తగా మీరు గుర్తుని పెట్టుకోవాల్సిన సైన్స్ కడుపు నొప్పి, వాంతులు, యూరిన్ తగ్గడం, చాలా మగతగా అనిపించడం, చాలా నీరసం అనిపించడం. ఈ 5-6 లక్షణాలు కనుక 4th డే తర్వాత మీకు ఉంటే కనుక తప్పనిసరిగా వీళ్ళని హాస్పిటల్లో అడ్మిట్ చేయాల్సి ఉంటుంది. ఫర్ ద రెస్ట్ ఆఫ్ దెమ్ ఇట్ ఈస్ లైక్ ఎనీ అదర్ వైరల్ ఫీవర్. అది ఆటోమేటిక్గానే తగ్గిపోతుంది, ప్లేట్లెట్స్ ఆటోమేటిక్గానే మళ్ళీ పెరుగుతాయి.